That's what it's all about. 안녕하세요. 29살 프리랜서입니다. 남친이랑 헤어지고 2년째 연애 없이 즐겁게 살고 있는 솔로인데 주변 사람들 때문에 솔로로 살기 피곤합니다. 봄에는 봄인데 남친 없냐? 여름에는 또 여행 혼자 가냐? 겨울은 크리스마스 어쩔 거냐? 심지어 길 걸을 때 노래 가사도 다 사랑 얘기만 해서 온 세상이 솔로는 이상하다고 몰아가는 것 같아요. 소개팅 거절하다 지쳐서 올해 만난 남친이 있다고 거짓말했더니 20대 후반인데 프로포즈 못 받았냐? 남친이 너 좋아하는 거 확실하냐? 등등 연애 고비 넘기니까 결혼으로 공격합니다. 비혼이라고 했더니 남편 없으면 나중에 기댈 데 없다. 늙어서 자식 없으면 서럽다. 난리도 아닙니다. 그냥 아무나 선봐서 확 결혼할까 싶을 정도로 짜증납니다. 이런 사람들 뭐라고 말해야 입 다물게 할 수 있나요? 언니 닥쳐! 이렇게 얘기하네. 닥쳐! 20대인데? 20대부터 벌써 그런단 말이야? 너무 코랑 오지랖거든. 그러니까. 그러니까 뭐, 왜 그럴까? 그냥 이런 거지 뭐. 나는 그런 생각이 없다. 연애할 생각이 없다. 아직까지는 결혼을 뭐 생각해본 적도 없다. 이러면은 또 결혼을 안 하면 또 기댈 데가. 아까 사연에도 그런 얘기가 있었잖아. 결혼 안 하면 나중에 기댈 데가 없다. 뭐 하면 다 기댈 데 있나? 해도 똑같지? 이렇게 얘기하는 게 나중에 꼰대 같은 거예요. 그러고 나서 나한테 전화 와 울면서 너 절대 결혼하지 마. 근데 그런 거 같아. 약간 그런 얘기를 막 하는 애들은 어느 때가 되면 아 이때쯤 되면 결혼을 하는 게 정답이야 라고 생각해서 적당한 사람과 타협하듯이 결혼을 하는 거야. 마치 이게 정답인 것처럼. 그러니까 디폴트 값으로 두는 거지. 디폴트 기본값 옵션인데 근데 나는 그래서 결혼해서 너무 좋냐 해서 나의 라이프에 대해서 물어보면 너무 좋다고 얘기하는데 결혼이 좋냐라고 물어보면 그건 내가 모른다. 너가 누구랑 결혼할지 그치. 모르기 때문에 그치. 응. 맞아, 맞아. 내 결혼이 좋은 건 나랑 이 사람의 합이 좋은 그럼. 거야. 그러니까 난 진짜 아무나 선봐서 결혼을 확 해버릴까도 합니다 하는데 그러면은 좀 상황이 나아져요? 솔직히 내가 결혼을 유일하게 했잖아 셋 중에 하면 이제 또 시작돼 2라운드 에이 왜 안 나 미완성 버전인 사람을 만들어버리는 거야 자궁 탑재 자궁 탑재 이거 너무 좋은데? 그 진짜 네. 난 요번에 얼마 전에 무슨 방송에서 얘기하고 이렇게 화제가 될 거라고 맞아. 생각도 못 했는데 난 너무 좋았어요 제일 신기했던 반응이 100% 불임이래 그러니까 연애나 결혼이 디폴트인 것처럼 또 결혼을 했다. 아, 자, 그 다음 단계는 아이입니다. 이렇게 가이드라인이 진짜 철저하구나. 그러니까 내가 그렇게 얘기하면 쟤는 아픔을 숨기고 저렇게 얘기한다고 나를 보는 거야. 그래서 너무 무례하다. 너무 물상식하다. 아니, 난 되게 신기했어. 남의 집 족보를 막 걱정 많이 너의 남편은 뭐 장군이라고 들었으면서 돈이나 걱정하지. 왜 이렇게 그렇게 걱정되나 봐. 그래서 야, 우리 반성해야 돼. 우리 너무 남들을 걱정 안 해. 저는 그렇게 아이라인을 심하게 해서 어떻게 해? 너 그렇게 술을 마셔서 어떻게 해? 너무 행복해요! 내 인생이 짱이야! 내가 제일 중요해! 아 그것도 그렇고 나는 솔직히 그럼 결혼해야 해? 나는 솔직히 뭐 아예 비혼이다 안 할 거야 이건 아니야 근데 사실 지금 당장에 몇 년 하고 싶지 않아 2년 동안 나한테 묻지 마 안 할 거니까 이래버리고서 아예 딱 선을 그어버려 기간을 정해 기간을 딱 정해 또 이제 만약 2년이 다 됐으면 또 은근슬쩍 늘려야지 나 일이 너무 많아서 아 왜 자꾸 일이 왜 이렇게 많지? 사람은 우리는 다 단일 상품으로 만약 상품을 비유하자면 단일 상품이야 굳이 상품을 비유하고 싶다 근데 사람들은 원 플러스 원 세트로 자기가 태어났다고 믿으면서 늘 자기 혼자로서는 부족한 그림이라고 스스로 생각하는 거지 그러니까. 여기 뭐가 하나 있어야지만 나는 완성되는 건 거야 근데 그렇지 않게 혼자서 행복할 수 있는 분인 거야 맞아 요즘에 저는 근데 뭐든지 약간 이런 얘기 들으면 뭐 닥쳐! 이렇게도 하지 않고 그냥 도영이 조용 도영 가 이래요